萧敬腾日前透露自己左手手指功不举，可能同长期弹琴或者弹吉他有关，令唔少粉丝都好担心啊。佢呢日喺 IG 开 post 话手术非常顺利，原来佢系患上咗慢性肌腱炎，所以静静嘅入院开刀。老萧提到自己手术之前心情好紧张啦，但当见到手指功可以翘翻起身嗰阵就相当开心啦，亦都帮忙向辛苦嘅医疗团队致谢。老萧好风趣咁分享咗摆动左右手手指功嘅片，同大家报平安。周杰伦同阿信等好友都留言祝佢早日康复，为咗尽快好翻，睇嚟老萧跟住落嚟都要暂时停止玩乐器啦。